우리는 언제나 복을 원합니다. 하지만 부처님은 조용히 속삭이십니다. 복은 멀리 있지 않습니다. 지금 숨 쉬는 이 자리에도 이미 복은 머물고 있습니다. 그것을 바라볼 수 있는 눈이 바로 감사입니다. 고요한 새벽에 피어나는 연꽃처럼 부처님의 가르침은 소란스럽지 않게, 그러나 또렷이 우리 마음속을 밝혀준다. 감사는 바로 그 마음의 꽃이다. 복은 그 꽃이 피어난 자리에서 조용히 머문다. 사람들은 종종 이렇게 말한다. 나는 감사할 일이 없다. 삶은 버겁고 원하는 것은 이루어지지 않으며 늘 부족함이 따라다닌다고. 그러나 부처님께서는 조용히 말씀하신다. 감사는 외부의 조건이 아니라 마음을 어디에 두느냐로부터 시작된다고. 옛날 한 노파가 있었다. 남편 없이 홀로 농사를 지으며 작은 초가집에 살았지만 늘 밝은 얼굴로 사람들을 맞이했다. 마을 사람들은 물었다. 할머니, 어찌 그리 기쁜 얼굴을 하십니까? 풍년도 드물고 가진 것도 많지 않으신데요. 노파는 조용히 웃었다. 오늘 하루 해가 떠서 내 밭을 비춰주고 내 두 손이 아직 흙을 일굴 수 있으며 저녁이면 따뜻한 밥을 지어 먹을 수 있으니 그보다 더한 복이 어디 있겠느냐? 부처님께서는 말씀하신다. 감사는 지금 있는 것을 볼 줄 아는 눈이다. 감사하는 사람은 부족함을 세지 않고 있는 것의 소중함을 마음에 품는다. 감사는 단지 예의나 습관이 아니다. 감사는 마음속 어지러운 욕망을 비워내는 지혜다. 불평은 끊임없이 새로운 욕심을 만들고 감사는 그 욕심의 고리를 끊는다. 감사할 줄 아는 마음은 바람이 불어도 쉽게 흔들리지 않는다. 누가 무엇을 가져도 시기하지 않고 자신이 가진 것을 귀하게 여긴다. 그 마음 위에 복은 오래 머문다. 부처님께서는 또 이렇게 말씀하신다. 복을 얻으려 하기 전에 지금의 삶을 있는 그대로 바라보아라. 그것이 바로 감사의 시작이며 감사하는 마음이 바로 복이 머무는 자리이다. 감사는 삶을 무겁게 만들던 모든 생각을 가볍게 풀어준다. 그리고 그 가벼움 위에 고요한 복이 피어난다. 새벽 이슬처럼 조용히 내려앉은 부처님의 가르침은 서두르지 않고 우리 마음을 적신다. 감사는 그 마음의 토양을 부드럽게 가꾸어 복의 씨앗이 뿌리내리게 만든다. 사람들은 종종 감사가 습관이라 말한다. 그러나 부처님께서는 감사란 단순한 말이 아니라 삶을 바라보는 태도라고 알려주신다. 감사는 복을 부르는 주문이 아니고 복을 알아차리는 눈이다. 옛날 한 상인이 있었다. 그는 부지런하고 정직하게 장사를 하며 하루하루를 살아갔다. 그러나 그의 이웃들은 말마다 불평을 쏟아냈다. 경기가 어렵다. 세금이 많다. 손님이 없다. 상인은 조용히 미소 지으며 말했다. 오늘도 문을 열어 장사를 시작할 수 있으니 그것만으로도 얼마나 고마운 일인가. 이웃들은 고개를 갸웃거렸다. 그렇게 생각한다고 복이 더 찾아오느냐고 물었다. 그러나 시간이 흐르자 상인의 가게에는 늘 손님이 끊이지 않았다. 이웃들은 궁금해졌다. 도대체 비결이 무엇이냐고 다시 물었다. 상인은 부드럽게 대답했다. 내가 매일 감사하며 장사를 시작하니 손님을 대하는 마음도 부드러워진다네. 손님이 물건을 사면 감사하고 혹 손님이 흥정을 해도 그럴 사정이 있겠거니 하고 감사하지. 이 마음이 내 삶을 평온하게 만들어 주었을 뿐이네. 부처님께서는 이렇게 가르치신다. 감사하는 마음은 업을 청정하게 하고 인연을 맑게 하며 복을 머물게 한다.
탐욕과 불만이 줄어들면 괴로움도 줄어든다. 사람들은 종종 자신이 가진 것을 당연하게 여긴다. 그러다 잃고 나서야 그것이 복이었음을 깨닫는다. 그러나 감사하는 이들은 잃기 전에 그 소중함을 알아차린다. 그것이 바로 깨어있는 지혜이다. 복은 특별한 사람에게만 주어지는 것이 아니다. 복은 누구나의 삶에 스며들어 있다. 다만 감사할 줄 아는 이가 그 복을 알아볼 뿐이다. 부처님께서는 또 이렇게 일러주신다. 복을 쫓지 말고 감사할 줄 알아라. 복은 스스로 온다. 감사하는 마음이 깊어질수록 삶은 고요하고 평안한 물결처럼 흐르게 된다. 감사는 결국 삶을 지키는 가장 부드러운 힘이다. 험난한 파도 속에서도 배를 뒤집지 않게 지탱해주는 무게이다. 그 무게를 가진 사람의 삶엔 복이 오래 머문다. 바람 부는 언덕 위에 서 있으면 우리는 흙냄새와 햇살의 온기를 함께 느낀다. 부처님의 가르침도 그러하다. 거센 바람 속에서도 감사를 품을 때 삶은 고요함을 되찾는다. 감사는 단단히 뿌리내린 복의 땅이다. 사람들은 늘 조금 덜을 바라며 살아간다. 지금의 삶이 충분하지 않다고 느끼고 이룬 것보다 이루지 못한 것에 마음을 빼앗긴다. 남과 비교할수록 욕망은 부풀고 그 욕망은 다시 부족함을 만들어낸다. 그 속에서 감사는 쉽게 잊혀진다. 부처님께서는 가르치신다. 감사하지 않는 마음은 갈증처럼 목을 마르게 한다. 물을 마셔도 또 갈증이 드는 것처럼 채워도 채워지지 않는 허기를 만든다. 반대로 감사하는 마음은 마시지 않아도 목을 적셔주는 샘물과 같다. 옛날 한 사냥꾼이 있었다. 그는 사냥을 통해 생계를 이어갔다. 어느 해 겨울 짐승이 줄어들어 가족의 끼니조차 어려워졌다. 그는 좌절하며 불평했다. 내게 복이 따르지 않는구나. 이 모습을 지켜보던 산속의 노승이 조용히 다가와 말했다. 산에는 아직도 나뭇가지 위에 햇살이 있고 강물은 얼지 않았으며 그대의 두 발은 아직 땅을 딛고 있다. 이 또한 감사할 일이다. 사냥꾼은 처음엔 그 말을 이해하지 못했다. 그러나 시간이 흐르자 그는 깨달았다. 잃은 것을 세지 않고 가진 것을 바라볼 때 마음이 차분해진다는 것을. 그 이후 사냥꾼은 불평을 멈추고 매일 해가 뜨는 것에 감사했고 가족과 따뜻한 불을 피울 수 있음에 감사했다. 신기하게도 마음이 편안해지자 작은 기회들이 다시 찾아왔다. 그의 삶은 서서히 평온을 되찾았다. 부처님께서는 이렇게 말씀하신다. 감사하는 이의 삶에는 어지러운 번뇌가 줄어든다. 그 빈자리에는 평안과 기쁨이 자리 잡는다. 그것이 바로 복이다. 사람들은 크고 특별한 복을 원한다. 그러나 복은 특별하지 않다. 복은 오늘의 평범함 속에 조용히 숨쉬고 있다. 그 숨결을 알아차리는 것이 감사의 지혜다. 감사는 삶을 견고하게 만든다. 바람이 세차게 불어와도 중심을 잃지 않게 하고 다투지 않아도 만족을 알게 한다. 그 단단한 자리 위에 복은 오래 머문다. 이른 새벽 안개가 걷히고 해가 천천히 떠오를 때 세상은 다시 제 빛을 되찾는다. 부처님의 가르침도 그러하다. 감사의 마음은 어지럽던 마음속 안개를 걷어내고 그 자리에 복이 머물게 한다. 사람들은 자주 잃은 것만 바라본다. 잃어버린 건강, 놓쳐버린 기회, 떠나간 인연을 떠올리며 한숨 짓는다. 그 이름의 그림자는 현재의 복마저 가려버린다. 그러나 부처님께서는 알려주신다. 삶은 잃는 속에서도
끊임없이 주어지고 있다. 그 주어짐을 바라볼 때 비로소 감사가 시작된다. 옛날 한 농부가 있었다. 가뭄과 폭우 속에서도 논밭을 지켜내느라 애썼지만 그 해에도 수확은 풍족하지 않았다. 이웃들은 그의 고단한 삶을 보고 안쓰러워했다. 하지만 농부는 매일 저녁 집으로 돌아오며 중얼거렸다. 오늘도 저녁밥을 먹을 수 있구나. 아이들의 웃음소리를 들을 수 있구나. 별빛 아래 이 하루를 마무리할 수 있구나. 그것이면 충분하다. 시간이 흐를수록 농부의 집은 가난했지만 마음은 평온했다. 시련이 와도 불평하지 않았고 기쁨이 와도 교만하지 않았다. 그의 감사하는 태도는 이웃들에게도 잔잔한 위로가 되었다. 부처님께서는 가르치신다. 감사는 마음을 밝히는 등불과 같다. 불평은 어두움을 더 짙게 만들고 감사는 희미한 빛 속에서도 길을 보게 한다. 사람들은 흔히 큰 복을 원하지만 복은 이미 작은 일상 속에서 우리와 함께 걷고 있다. 오늘의 햇살, 맑은 공기, 따뜻한 밥 한 끼, 사랑하는 사람과 나누는 한마디 대화 속에 복은 이미 자리를 잡고 있다. 감사는 과거의 아쉬움에서 벗어나게 하고 미래의 걱정으로부터 자유롭게 한다. 오롯이 지금 이 순간을 살아내는 마음을 키워준다. 그 깨어있는 마음이 바로 복을 머물게 한다. 부처님께서는 또 이렇게 일러주신다. 감사하는 사람은 남을 부러워하지 않고 스스로의 삶을 귀히 여긴다. 그 고요한 마음 속에 복은 깊게 뿌리 내린다. 결국 감사는 있는 것을 채우려 애쓰는 힘이 아니라 이미 머물고 있는 것을 바라보는 지혜이다. 그 지혜 위에 삶은 부드럽게 흐르고 복은 조용히 꽃을 피운다. 바람이 지나간 들판에 다시 햇살이 스며들 듯 부처님의 가르침은 삶의 굴곡 속에서도 조용히 자리를 잡아준다. 감사는 그 굴곡을 부드럽게 메우고 복의 길을 넓혀간다. 사람들은 때로 이렇게 생각한다. 감사한다고 해서 시련이 없어지는 건 아니지 않는가. 감사한다고 해서 원하는 모든 것이 이루어지지는 않는다고. 그러나 부처님께서는 알려주신다. 감사는 시련을 없애주는 것이 아니라 시련 속에서도 무너지지 않는 힘을 만들어준다. 옛날 한 나무꾼이 있었다. 그는 평생 산을 오르내리며 땔감을 해왔다. 어느 해 큰 폭풍이 몰아쳐 많은 나무들이 쓰러졌다. 이웃들은 모두 낙담했지만 나무꾼은 말했다. 비록 나무는 쓰러졌지만 새수는 다시 돋을 것이다. 산은 여전히 나를 받아주고 이 두 다리가 아직 날 오르게 하니 이 또한 복이 아닌가. 그의 말에 사람들은 고개를 숙였다. 땅에 쓰러진 것만 보지 않고 남은 것에 고개를 숙이는 그 마음이 얼마나 깊고도 단단한 감사인가. 부처님께서는 감사는 번뇌의 물결을 가라앉힌다고 하신다. 탐욕이 많을수록 파도는 거세지고 감사가 깊을수록 마음은 잔잔해진다. 사람들은 종종 복을 먼 미래에서 찾아오길 원한다. 그 복이 오면 비로소 감사하겠다고 여긴다. 하지만 부처님은 조용히 속삭이신다. 복은 미래에 오지 않는다. 이미 지금 머물고 있다. 다만 보는 이가 적을 뿐이다. 감사하는 마음은 지금 이 순간을 귀히 여긴다. 누군가와 눈을 맞추고 나누는 말 한마디, 따뜻한 햇살이 등 뒤에 머무는 짧은 순간, 편히 잠들 수 있는 이 밤에도 복은 조용히 숨 쉬고 있다. 부처님께서는 또 일러주신다. 감사는 적게 가져도 넉넉하게 하고 많이 가져도 교만하지 않게 한다. 그 마음의 균형 위에 복은 오래 머문다.
결국 감사는 욕망의 불길을 잠재우고 마음속에 고요한 호수를 만든다. 그 고요함이 삶을 지탱하는 가장 단단한 복이 된다. 안개 자욱한 아침 숲길을 걷다 보면 문득 한 줄기 빛이 스며든다. 부처님의 가르침은 그 빛처럼 조용히 마음속을 밝혀준다. 감사는 어지럽던 마음에 들어오는 첫 빗줄기이고 그 빛 속에 복은 조용히 자란다. 사람들은 살아가며 자신의 고통을 크게 바라보고 남의 복은 가볍게 여긴다. 왜 나는 이토록 힘든가? 왜 남들은 쉽게 행복한가? 이런 생각이 깊어질수록 감사할 이유는 자꾸 줄어든다. 그러나 부처님께서는 알려주신다. 모두가 저마다의 짐을 지고 있다. 내 삶이 어렵다고 해서 복이 없는 것이 아니라 그 어려움 속에서도 깨어 바라볼 줄 아는 눈이 열리지 않았을 뿐이다. 옛날 한 스님이 있었다. 그는 먼 길을 떠나 탁발을 다녔다. 때론 하루 종일 음식을 얻지 못하고 때론 밤길에 비를 맞으며 잠을 청해야 했다. 동행하던 제자가 걱정스럽게 물었다. 스승님, 우리는 아무것도 얻지 못했는데 어찌 여전히 평온하십니까? 스님은 조용히 미소 지으며 답했다. 오늘도 하루를 살아냈다. 숨을 쉬고 걸을 수 있었으며 하늘 아래 이 발걸음을 이어갈 수 있었으니 이 또한 큰 복 아니겠느냐? 부처님께서는 감사는 바라는 것을 얻을 때 드리는 것이 아니라 이미 있는 것을 알아차릴 때 시작된다고 하신다. 감사는 욕망을 잠재우고 집착을 풀어낸다. 욕망이 적어질수록 복은 더 크게 느껴진다. 사람들은 미래의 복을 기다리며 오늘을 놓친다. 그러나 부처님은 가르치신다. 복은 미래에서 오는 것이 아니다. 복은 지금의 이 깨어있는 마음 속에 머물고 있다. 감사는 어제의 괴로움도 덜어내고 내일의 걱정도 가볍게 한다. 지금 이 순간에 깃든 평온함이 곧 복의 가장 단단한 뿌리가 된다. 부처님께서는 이렇게도 일러주신다. 감사하는 사람은 작은 복도 크게 느끼고 큰 복도 가볍게 품는다. 그래서 복이 그 사람 곁에 오래 머문다. 결국 감사는 삶의 가장 좋은 방석이 된다. 불안이 내려앉을 곳을 잃게 만들고 마음이 언제나 편안히 머물 자리를 열어준다. 그 자리에 머무는 고요가 곧 복이다. 늦은 오후 붉게 물든 하늘 아래 부드러운 바람이 산등성이를 스쳐간다. 부처님의 가르침은 그 바람처럼 조용히 다가와 마음을 씻어낸다. 감사는 삶을 바라보는 눈을 맑게 하고 복은 그 맑음 속에서 더욱 단단히 자리 잡는다. 사람들은 하루를 마무리할 때 늘 부족함을 먼저 떠올린다. 오늘 하지 못한 일, 얻지 못한 것, 이루지 못한 목표를 세어보며 마음은 무거워진다. 그러나 부처님께서는 알려주신다. 하루를 살아낸 그 자체가 이미 복이다. 살아있음은 모든 복의 바탕이 된다. 옛날 한 노인이 있었다. 그는 젊은 시절 큰 재산을 잃었지만 세월이 흘러 거의 모든 것을 잃었다. 사람들은 그를 불행하다고 여겼다. 하지만 노인은 매일 저녁 마당에 나와 노을을 바라보며 감사의 합장을 올렸다. 오늘도 하루를 마쳤습니다. 숨 쉬고 살아있음을 감사합니다. 내게 남은 이 작은 집과 가족에게 감사합니다. 이웃들이 물었다. 그 많은 것을 잃고도 어찌 그리 평온할 수 있습니까? 노인은 잔잔히 웃으며 답했다. 많이 가졌던 것도 복이었고 잃고도 오늘을 살아가는 것 또한 복이네. 복은 가진 것의 크기에 있지 않고 마음을 어디에 두느냐에 있다네. 부처님께서는 감사는
마음속 허기를 메워주는 진정한 양식이라 하신다. 탐욕이 커질수록 배고픔은 끝나지 않지만 감사는 적어도 넉넉함을 만든다. 많이 가졌어도 감사하지 못하면 허전하고 적게 가졌어도 감사하면 충만하다. 사람들은 복을 소유물처럼 생각한다. 갖고 있으면 복이고 잃으면 복이 사라진다고 여긴다. 그러나 부처님께서는 말씀하신다. 복은 소유가 아니다. 복은 깨어있는 한 생각이다. 그 한 생각이 감사일 때 삶은 비로소 가벼워지고 단단해진다. 감사는 스스로를 끌어올리는 손이다. 낙담하는 순간에도 후회하는 날에도 이 손이 나를 다시 고요 속으로 이끈다. 부처님께서는 또 이렇게 알려주신다. 감사하는 이는 남과 다투지 않는다. 누군가를 시기하지 않고 스스로의 삶을 귀히 여기기에 그 사람의 삶엔 복이 머물 자리가 늘 넓다. 결국 감사는 인연도 맑히고 업도 가볍게 하며 삶의 굴곡마저 부드럽게 받아들이게 만든다. 그 부드러운 흐름이 바로 복의 본 모습이다. 짙은 어둠 속에서도 별빛은 조용히 제자리를 지킨다. 부처님의 가르침도 그러하다. 감사는 그 별빛처럼 가장 어두운 순간에도 우리 마음에 희미한 빛을 남긴다. 그 빛이 사라지지 않을 때 복은 조용히 자라난다. 사람들은 시련이 닥치면 쉽게 원망을 품는다. 왜 하필 나에게 이런 고통이 오는가? 왜 나는 복이 부족한가? 고통이 깊어질수록 복은 멀어지고 삶은 더 외롭게 느껴진다. 그러나 부처님께서는 이렇게 가르치신다. 감사는 시련 속에서도 피어날 수 있다. 복은 시련이 없는 자리에만 깃드는 것이 아니다. 시련 속에서도 감사를 지킬 줄 아는 이에게 복은 더욱 깊어진다. 옛날 한 젊은 아버지가 있었다. 그는 병든 아내와 어린아이들을 보살피며 살아갔다. 수많은 어려움이 그를 따라다녔지만 그는 매일 아침 아이들과 손을 모아 말했다. 오늘도 함께 깨어나 하루를 시작하게 해주어 감사합니다. 비록 가진 것은 적어도 서로 기대어 살아가게 해주셔서 감사합니다. 그의 지인들은 안타까워했다. 이토록 힘든 삶에도 어찌 저리 감사할 수 있느냐고 물었다. 그는 잔잔히 미소 지으며 답했다. 내게 시련이 없는 것은 아니지만 시련 속에도 여전히 숨 쉴 자리가 있고 사랑할 가족이 있으니 그 자체가 복이지요. 부처님께서는 감사하는 이는 시련 속에서도 무너지지 않는다고 하신다. 감사는 마음속에서 번뇌를 녹여내는 따뜻한 햇살이다. 시련이 오래 머물러도 감사하는 마음은 그 어둠을 잠식하지 못하게 막아준다. 사람들은 복을 완전한 형상으로만 바라본다. 그러나 부처님은 일깨우신다. 복은 흠없는 상태가 아니다. 복은 부족함 속에서도 깨어있는 고요이다. 그 고요 위에 복은 스스로 자리를 잡는다. 감사는 연꽃과 같다. 진흙 속에서도 피어난다. 흙탕물이 많을수록 감사의 꽃은 더욱 밝게 피어난다. 부처님께서는 또 말씀하신다. 감사하는 사람은 세상의 변화를 두려워하지 않는다. 그는 늘 이 순간이 가장 귀함을 알기에 복은 그 곁에서 머물기를 오래 주저하지 않는다. 결국 감사는 복을 불러오는 열쇠가 아니라 이미 내 곁에 머물고 있는 복을 알아차리는 눈이다. 그 눈이 열릴 때 삶은 조용히 충만해진다. 긴 겨울을 지나 봄볕이 스며들면 땅속의 씨앗은 조용히 움튼다. 부처님의 가르침은 바로 그 봄볕처럼 우리 마음속 깊은 곳까지 서서히 파고든다. 감사는 메마른 땅을 부드럽게 적셔복의 싹이 돋아나게 만든다.
사람들은 살아가면서 삶의 크고 작은 상처를 품고 있다. 그 상처들은 때로 원망으로, 때로 후회로, 때로 아쉬움으로 마음을 가득 채운다. 왜 나에게는 이런 시련이 있었는가? 왜 내 삶에는 그런 복이 주어지지 않았는가? 그러나 부처님께서는 조용히 일러주신다. 감사는 상처를 덮어주는 부드러운 천이다. 상처 위에 감사가 덮일 때 아픔은 더 이상 독이 되지 않는다. 오히려 그 자리에 복이 머물 자리가 마련된다. 옛날 한 병자가 있었다. 젊은 시절 큰 병을 얻어 오래도록 누워 지내야 했다. 누군가 그의 불행을 대신 한탄하곤 했다. 하지만 병자는 고개를 저으며 말했다. 나는 병으로 누워 있지만 여전히 숨 쉬고 있다. 창문 너머 햇살이 내 얼굴을 비추고 누군가가 내 손을 잡아준다. 이 또한 큰 복이 아니겠습니까? 그의 감사는 병마조차 꺾지 못했다. 시간이 흐를수록 그의 얼굴은 오히려 맑아졌고 그를 찾아오는 이들은 그의 조용한 평온 속에서 위로를 얻었다. 부처님께서는 가르치신다. 감사하는 마음은 괴로움의 무게를 가볍게 한다. 고통이 사라지는 것이 아니라 그 고통을 대하는 태도가 바뀌는 것이다. 감사는 괴로움 속에서도 복을 피워낸다. 사람들은 복을 큰 성취에서 찾으려 한다. 명예, 부, 성공, 이름 그것이 있어야 복이 있다고 믿는다. 그러나 부처님은 속삭이신다. 복은 성취가 아니라 깨어있는 알아차림이다. 숨 쉬고 있는 지금, 사랑하는 사람 곁에 있는 지금, 따뜻한 밥 한 그릇 앞에 앉아 있는 이 순간, 그 자체가 이미 복이다. 감사는 삶을 단단히 뿌리내리게 한다. 바람이 불고 비가 와도 쓰러지지 않는 나무처럼 감사하는 사람은 상황에 쉽게 무너지지 않는다. 부처님께서는 또 일러주신다. 감사하는 이는 남의 복을 부러워하지 않고 자기 복을 귀하게 여긴다. 그 마음은 스스로를 지탱하고 그 위에 복은 오래 머문다. 결국 감사는 잃어버렸다고 믿었던 복을 다시 찾아주는 조용한 등불이다. 그 빛이 머무는 곳마다 삶은 다시 부드럽게 피어난다. 이른 아침 햇살이 천천히 산등성이를 넘어오면 온 세상이 다시 숨을 쉰다. 부처님의 가르침도 그러하다. 고요하고 담담하게, 그러나 끊임없이 우리 삶의 구석구석을 따스하게 비춘다. 감사는 그 빛 아래에서 복을 키우는 가장 부드러운 힘이다. 사람들은 인생의 끝자락에 와서야 깨닫곤 한다. 내가 살아온 시간이 얼마나 귀했는지를. 그토록 바쁘게 채우려 했던 욕망은 결국 허상에 불과했음을. 하지만 부처님께서는 우리에게 늘 조용히 가르치신다. 복은 끝에 가서 찾는 것이 아니라 살아가는 그 순간마다 깨어 알아차리는 것이라고. 옛날 한 노스님이 있었다. 그는 평생을 산사에서 소박하게 살아왔다. 사람들은 물었다. 스승님, 이렇게 외진 곳에서 별다른 소망 없이 지내오셨는데 후회는 없으십니까? 노스님은 부드럽게 미소 지었다. 나는 매일 새벽 하늘을 바라보며 감사했고, 산새 소리를 들으며 감사했고, 따뜻한 밥 한 그릇에도 감사했다. 그 하루하루가 내게는 모두 복이었다. 복이란 결국 지금 살아낸 이 순간의 고요함 속에 머문다네. 부처님께서는 감사하는 마음은 욕심을 가라앉히고 업을 가볍게 한다고 하셨다. 마음이 가벼워지면 인연은 부드럽게 흘러가고 그 흐름 속에서 복은 오래 자리 잡는다. 사람들은 인생의 가치를 이루어낸 크기로 측정하지만 부처님은 깨달음의 깊이로 바라보신다. 감사는 그 깊이를 만들어준다.
남과 비교하지 않고, 과거에 머물지 않고, 미래에 조급해하지 않고, 지금 이 순간에 충분히 머무는 힘. 그 힘이야말로 복의 가장 넓은 뿌리이다. 감사는 삶을 덮는 부드러운 바람이다. 더운 날엔 시원함을, 추운 날엔 온기를, 험난한 날엔 위로를 주며 삶을 지탱해준다. 부처님께서는 마지막으로 이렇게 알려주신다. 감사하는 이는 늘 복을 등에 지고 살아간다. 스스로 그것을 바라볼 줄 아는 이에게는 언제나 복이 부족하지 않다. 결국 감사는 복을 부르는 주문이 아니라 이미 내 안에 머물고 있던 복을 조용히 깨닫게 해주는 지혜이다. 그 지혜가 자리 잡을 때 삶은 고요하고 넉넉하게 흘러간다.